హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు విఎం షీప్ ఫార్మ్ యూట్యూబ్ ఛానల్. నేను మీ వసీం. ఇక్కడ కనిపించే పిల్లలు అన్నీ కలిసి ఉన్నాయి. మిక్స్ పిల్లలు చిన్న సైజు ఉన్నాయి. ఇవి నాకు తెలిసి ఒక 30-35 రోజులు అయితే ఉంటాయి. వీటి ధర ఇతను 11,000గా చెప్తున్నాడు జోడి. ఒక్కొక్కటి 5,500కి. అయితే చిన్న సైజు అయితే ఉన్నాయి. బ్రీడింగ్కి అయితే వస్తాయి, కానీ మళ్ళీ కొంచెం చిన్నగా అయితే అన్నమాట ఇవి. అయితే ఫ్రెండ్స్, మనం దీనికి కరెక్ట్ ధర, న్యాయమైన ధర, రీజనబుల్ ధర ఎంత పెట్టొచ్చు అనేది మీరు కామెంట్లో ఖచ్చితంగా తెలియజేయండి. మీ కామెంట్లే నాకు సపోర్టు. ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ.